아니 형영 씨가 하게 새 친구 한번 하라 그래. 예. 잘할 것 같아. 아 요즘 이런 거. 야 이쪽으로 더 빼야지. 아 이쪽으로. 야 아저씨 쪽으로. 그렇지. 아 역시. 해. 네가 해. 너는 여기다가 효범이한테 당해 깻잎 따러 가자. 깻잎 따라가겠다. 이게 바람 방향을 잘 봐야 돼. 이거 끊어드리고 갈게요. 좀 두꺼운 것도 있어야 돼. 그래야. 어휴, 뭐야, 벌써 시작해. 아니, 교수님. 뭘 번전 시작하고 계세요. 형, 같이. 네. 형, 장갑 여기. 와 잘 어울린다. 준아 너 왜 갑자기 이렇게 애교를 부려 이준아. 이충이 형, 이게 내 도끼인데요. 도끼를 이거 지지목으로 쓰시고 이 위에다가 항상 놓고 쓰시는 거예요. 바닥에 놓는 게 아니고. 그거 조심해 근데 그런 거는. 예. 이 약간 오, 완전 섹시해. 아, 이게 자주 하던 건데. 어머나! 이목에. 임팩인데. 와. 야. 시골 살아요 지금? 예? 시골 살아? 아니요? 잘한다. 됐어. 오. 어우 기술 좋다. 이건 됐어 불쏘시개. 응. 그거 하나만 마저 놓고. 힘으로. 근데 너무 힘쓰면은 이따 어깨 아픈 거 아니야? 그러니까 내일 어깨 좀. 예전에 엄청 했어요. 오.